హాయ్ ఫ్రెండ్స్, గతంలో ఇన్వర్టర్ ఏసీల గురించి రకరకాల వీడియోస్ చేశాను. ఇప్పుడు ఇన్వర్టర్ ఏసీలో ఒక టఫ్ కంప్లైంట్ గురించి చెప్పదలుచుకున్నాను. అదేంటంటే జనరల్గా ఇదిగోండి, ఇది ఇన్వర్టర్ ఏసీ బోర్డు, ఇది దాని తాలూకు ఇండోర్ బోర్డు. ఈ డిజైనింగ్లో వచ్చిన ప్రాబ్లం ఏంటంటే ఒరిజినల్గా డైరెక్ట్గా ఇన్వర్టర్ ఏసీ కనుక కంపెనీ వాడు మ్యానుఫ్యాక్చర్ చేస్తే ఇండోర్లో రిలే ఉండే అవకాశం లేదు. ఎందుకంటే మనకి ఈ డైకిన్ కానీ మిగతా కంపెనీ ఏసీలన్నింటిలో కూడా డైరెక్ట్గా ఇండోర్కి వచ్చిన ఫేస్ యాజ్ ఇట్ ఈజ్గా అవుట్డోర్కి వెళ్ళిపోతుంది. కానీ అలా కాకుండా ముందులో నాన్ ఇన్వర్టర్ ఏసీలు తయారు చేస్తూ వాటి నుంచి ఇన్వర్టర్ ఏసీలకు మారిన కంపెనీలు ఏదైతే ఉన్నాయో, అంటే ఇది మీడియా ఏసీని లాయిడ్ అన్న పేరు మీద, బ్లూ స్టార్ అన్న పేరు మీద రకరకాల బ్రాండ్స్లో ప్రస్తుతం వస్తుంది. కానీ ఇది మీడియా పీసీబీ. ఈ పీసీబీలో ఇక్కడ ఒక రిలే వస్తుంది. యాక్చువల్గా ఇందులో వచ్చి ఒరిజినల్ కంపెనీ వాడిచ్చి ఈ రిలే ఏదైతే ఈ బ్రాండ్ ఉన్న రిలే ఉందో, ఆ బ్రాండ్ ఉన్న ఏసీ రిలే ఏదైతే ఉందో అది నాన్ ఇన్వర్టర్ ఏసీలో కూడా కంప్లైంటే. ఈ రిలేలు అయితే కంప్లీట్ కాంటాక్ట్ అవ్వకపోవడం కానీ, లేదా కాంటాక్ట్ అయినా కానీ డైరెక్ట్ అయిపోవడం కానీ జరుగుద్ది. అంటే ఈ రిలేలు అప్పుడప్పుడు శాంసంగ్లో కూడా ఉంటాయి. ఇప్పుడు మనకి నాన్ ఇన్వర్టర్కి చాలామంది గతంలో నేను కొన్ని బోర్డులకి ఈ రిలేని పైన ఈ పోల్ నుంచి ఈ పోల్కి ఒక వైర్ లూప్ కలిపేయమని చెప్తాను. లేదా నాకు ఎవరైనా తీసుకొచ్చిస్తే బోర్డు అడుగున ఇంటర్నల్గా ఆల్రెడీ ఈ పాయింట్ నుంచి ఈ పాయింట్కి ఒక లూప్ కలిపేసిస్తాను. ఈ మధ్యకాలంలో ఎవరో ఒక కంపెనీ టెక్నీషియన్ మాతో కాంట్రవర్సీ చెప్తున్నాడు. కంపెనీ వాడు రిలే ఎందుకు ఇచ్చాడు, మీరు ఎందుకు డైరెక్ట్ చేశారు, దానివల్ల అవుట్డోర్ బోర్డు పోతుంది అని రకరకాల కామెంట్స్ విన్నాను. యాక్చువల్గా అతనికి కౌంటర్గా ఈ వీడియో చేయడం లేదు. కేవలం ఈ వీడియో చేయడం కాన్సెప్ట్ ఏంటంటే, యాక్చువల్గా ఒకసారి మీకు లాజిక్ అవుతుంది. విషయం ఏంటంటే, మనం న్యూట్రల్ ఫేస్, ఈ పాయింట్కి న్యూట్రల్, ఈ పాయింట్కి ఫేస్ ఇచ్చి ఇవ్వగానే రిమోట్తో ఆఫ్ చేసినా ఆన్ చేసినా పవర్ ఆన్ అవ్వగానే ఈ రిలే ఇటు నుంచి ఇటు పడిపోతుంది. అంటే ఇది ఆన్ అయిపోతుంది డిఫాల్ట్లో. అంటే ఏ విధమైన కమాండ్ రాకుండానే ఇటు నుంచి ఇటు పడిపోతుంది. అటువంటప్పుడు రిలే డైరెక్ట్ చేసినా చేయకపోయినా ఏం తేడానో నాకు అర్థం కావట్లేదు. యాక్చువల్గా కంపెనీ వాడు ఇచ్చిన డిజైన్ ప్రకారం ఏంటంటే, ఒకవేళ మనం పవర్ ఆన్ చేసిన తర్వాత ఈ రిలే ఇటు నుంచి ఇటు పడింది అనుకోండి, ఓకే, పవర్ స్టాండ్ బైలో ఉన్నప్పుడు అవుట్డోర్ పీసీబీకి సప్లై వెళ్ళదు, ఏదో సంథింగ్ సేఫ్టీ ఉంటుంది అనుకోవచ్చు. కానీ అటువంటిది ఏమి ఉండదు. జనరల్గా ఏసీ బోర్డు రిలేలో ఎంతసేపు, ఇన్వర్టర్ ఏసీలో ఎంతసేపు మనం పవర్ ఆన్ చేయగానే ఇటు ఇచ్చిన పవర్ యాజ్ ఇట్ ఈజ్గా ఇటు బయటకు వచ్చేస్తుంది. కనుక మనకి ఈ రిలేతో ఎటువంటి పని లేదు. మీకు నాన్ ఇన్వర్టర్ ఏసీల్లో ఎప్పుడైతే రిలే ఉందో, నాకు తెలిసి మీరు చేయాల్సిన మంచి పని ఏంటంటే, సింపుల్ ఒక 118 వైర్ ముక్క తీసుకోండి. ఇటువంటిది ఒక వైర్ ముక్క తీసుకుని జస్ట్ ఈ రిలే క్లిప్పులు రెండిట్లోనూ డైరెక్ట్ చేసేయండి. ఈ పాయింట్ నుంచి ఈ పాయింట్కి ఒక వైర్ లూప్ ఇచ్చేయండి. లేదా టెక్నీషియన్ తీసుకెళ్ళినట్టయితే అడుగున పీసీబీ అడుగున మనకున్న ఈ 2 ట్రాక్స్ని కలిపేస్తారు. అలా చేసినా పర్లేదు, లేదా ఇక్కడి నుంచి ఇక్కడికి లూప్ ఇచ్చేస్తే బెటర్. ఈవెన్ మీకు తెలియాల్సింది ఏంటంటే, ఎల్జీ బోర్డులో కూడా, ఎల్జీ ఇన్వర్టర్ ఏసీలో కూడా బోర్డులో రిలే ఉంటుంది. రిలే డైరెక్ట్గా పవర్ ఆన్ చేయగానే కస్టమర్ తాలూ కమాండ్తో సంబంధం లేకుండా రిమోట్ స్టాండ్ బైలో ఉన్న, ఆన్లో ఉన్నా సరే ఇటువైపు నుంచి అటువైపు ఫేస్ వచ్చేస్తుంది. కనుక మనకి సేఫ్టీ ఏంటంటే, జనరల్గా ఏం జరుగుద్ది అంటే, ఈ రిలే ఆల్రెడీ నాన్ ఇన్వర్టర్ ఏసీలోనే నానా తిప్పలు పెడతాయి. అంటే బ్రాండెడ్ కాని ఏసీ రిలేలు, ఈ రిలేలు అంత క్వాలిటీ ఉన్నా కాదు ఈ బ్రాండ్. అదే ఇందులో కనుక ఓమ్రాన్ అన్న కంపెనీ రిలే కనుక ఉన్నట్టయితే దాన్ని కాస్త నమ్మొచ్చు. ఈ ఓమ్రాన్ రిలే కూడా కొన్నిసార్లు పోతుంది. కాకపోతే 99% కేసుల్లో రిలే పోదు. మనకి ఇదిగోండి ఈ బ్రాండ్ ఈ రిలేలు ఏ బోర్డులు అంటే నాన్ ఇన్వర్టర్ ఎందులో ఉన్నా సరే ఈ రిలేలు పోతూ ఉంటాయి. ఈ రిలే పోయినప్పుడు మనకు విచిత్రమైన కంప్లైంట్ వస్తుంది. అప్పుడప్పుడు ఏసీ ఆన్ అవ్వదు, అప్పుడప్పుడు ఏసీ ఆన్ అవ్వదు. మనకు ఆ కంప్లైంట్ రెక్టిఫై చేసుకోవాలనుకుంటే ఇన్వర్టర్ ఏసీకి సంబంధించినంత వరకు ఇండోర్ బోర్డులో ఉన్న రిలేని డైరెక్ట్ చేసేయటమే నాకు తెలిసి ఫినామినా. అంటే మిగతా బ్రాండ్ ఏసీల్లో ఎలాగైతే డైరెక్ట్ ఉంటుందో, అంటే డైకిన్, శాంసంగ్, కొన్ని ఏసీల్లో అవుట్డోర్కి డైరెక్ట్గా సప్లై వెళ్ళిపోతుంది. ఏది మనకు తోషిబా కానీ, ఇంకా మిత్సుబిషి కానీ, రకరకాల బ్రాండెడ్ ఏసీల్లో ఇండోర్కి ఏదైతే సప్లై వస్తుందో అది యాజ్ ఇట్ ఈజ్గా అవుట్డోర్కి వెళ్ళిపోతుంది. కేవలం కమ్యూనికేషన్ మీద కట్ ఆన్ జరుగుతూ ఉంటుంది. అంటే ఏసీ ఆన్ అవ్వటమా లేదా అని కమ్యూనికేషన్ మీద డిసైడ్ అవుతుంది. అంతే తప్ప డైరెక్ట్గా ఏసీ అవుట్డోర్కి సప్లై వెళ్ళిపోవడం, అవుట్డోర్ ఆన్ అయ్యే క్వశ్చనే లేదు. మొట్టమొదటి మనం అర్థం చేసుకోవాలి, కమాండ్ వెళ్ళందే ఎట్టి పరిస్థితుల్లోనే ఇన్వర్టర్ ఏసీ ఆన్ అవ్వదు. ఇందులో ఆల్రెడీ ఇన్వర్టర్ ఏసీలో ఒక మైక్రో ప్రాసెసర్ ఉంటుంది. ఈ మైక్రో ప్రాసెసర్కి ఆన్ కమాండ్, పీసీబీలో ఒక మైక్రో ప్రాసెసర్ ఉంటుంది. ఈ మైక్రో ప్రాసెసర్కి ఈ సిగ్నల్ కమాండ్ ద్వారా కమాండ్ వస్తేనే ఓ పట్టాన ఆన్ అవ్వదు. అలాంటిది సప్లై డైరెక్ట్ అవ్వడం వల్ల అవుట్డోర్ పీసీబీ ఆన్ అయ్యే క్వశ్చన్ మనకు లేదు. కనుక మీకు ఎప్పుడైనా ఇన్వర్టర్ ఏసీలో ఇలాంటి రిలే ఉన్నది ఇన్వర్టర్ ఏసీ అని తెలిస్తే మాత్రం ఈ ఇండోర్ ఉన్న రిలేని డైరెక్ట్ చేసేయండి. డైరెక్ట్ చేసేస్తే మీకు మిగతా ప్రాబ్లమ్స్ ఏమున్నాయో మనకు తెలుస్తుంది. అంటే సెన్సింగ్ ఎర్రర్లు, ఇంకా రకరకాల ఎర్రర్స్ ఉంటాయి. ఈ ఎర్రర్స్ అన్ని రెక్టిఫై అవ్వాలి. ఫస్ట్ ఇండోర్ ఉన్న రిలేని డైరెక్ట్ చేసేయండి. ఆల్రెడీ నాన్ ఇన్వర్టర్ ఏసీలో చాలా బ్రాండ్ ఏసీల్లో ఇండోర్ నుంచి అవుట్డోర్ డైరెక్ట్గా వెళ్ళిపోతుంది.
కనుక దాన్ని బేస్ చేసుకుని ఇందులో కూడా ఈ రిలేతో మనకి ఎటువంటి సిగ్నిఫికెన్స్ లేదు. ఎందుకంటే ఈ కంప్రెషన్ ఆన్ అయినప్పుడు యాంప్స్ తీసుకుని వెళ్తే ఒక్కోసారి ఈ రిలే వదిలేస్తుంది. ఈ ప్రాబ్లం రెక్టిఫై అవ్వాలంటే మీరు చేయాల్సింది ఏంటంటే చాలా సింపుల్, ఎప్పటికీ ఇండోర్లో ఉన్న రిలేని డైరెక్ట్ చేసేయండి. ఓకే ఫ్రెండ్స్, దయచేసి నా వీడియోస్ నచ్చినట్టయితే మీరు షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. నెక్స్ట్ ఆ గంట సింబల్ నొక్కినట్టయితే నేను కొత్త వీడియోస్ చేస్తే మీకు వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.